거죠? 한쪽 귀가 이명 그러니까 이명 매미 소리 뭐 어쩔 때는 물 소리 이렇게 좀 지금은 좀 덜한데요. 심할 때는 아주 좀 심하게 나오고. 그러니까는 매미 소리가 날 때도 있고, 네, 물소리 나오고, 물소리가 날 때도 있고, 네, 그냥 위잉할 때도 있고, 위잉할 때도 있고, 지 그냥 하고 싶은 대로 하는 거네. 왼쪽만 그러시고 오른쪽은 괜찮으시고요. 지금은 소리가 납니까? 지금 약간 나요. 약간 나요. 소변은 좀 어떠세요? 소변? 상관 괜찮아요. 자다가 화장실 자주 안 가세요? 네, 자주. 그러시고. 그러면은 그렇게 이명 소리가 그래서 물소리가 나기도 하고 매미 소리가 나기도 하고 한 것이 언제부터 그랬어요? 한 5년 5년 가까이. 자, 눈을 좀 감아 보세요. 고알라서. 네, 보니까 이쪽 넘어가신 것 같아. 눈 감고 계세요? 전에 이거 안면 마비가 있어가지고. 예. 지금도 살짝 남아 있어요. 저는 아까 남아 있어요. 보면서 이분이 돌아와서 왔구나 알았거든요. 눈을 감으시고 눈 뜨지 마세요. 눈 뜨지 마세요. 자, 제가 하는 말 잘 들리시나요? 네. 선생님 성함은 어떻게 되시죠? 신종선. 여기 누구하고 같이 왔습니까? 우리 하여사님. 저 이쁜 사모님. 아저씨 없었으면 내가 데이트 신청할 뻔했어. 그러면 지금 우리 선생님은 그러면은 이명이 있는 것만 사라지면 되는 겁니까? 네, 지금 현재는 그렇죠. 팔꿈치는요? 팔꿈치가 이거 한 일주일 전부터 이상하게 여기가 좀 아프네요. 다치지도 않았는데 이거 아무 이유 없이 염증이 생기는가. 그럼 거기부터 없애드릴까요? 네? 거기 팔꿈치부터 없애드릴까? 두 다 없애야죠. 두 다? 반지 좀 빼보세요. 반지 빼놓고 계시고 주머니에 잘 보관하시고 자꾸 채우시고 가만히 계세요. 힘 빼시고 아픈가 보세요. 네, 안 아프네요. 그래요? 나이로 가지고 들어오지 약간 아프네. 약간. 그럼 없애버릴게요. 우리 선생님이 여기가 막혀가지고 거기가 아팠던 거구나. 그러니까는 정확히 어디가 우리 이 선생님이 아픈 것은 지금 여기 엘보가 왔다고 생각해서 여기가 아프다고 생각하시는 거야. 계속 여기를 만지고 주무르고 하는데 염증이 생긴 줄 알았어요. 염증 모르겠어요. 저는 염증이라고 생각하지 않고 거기가 막혔다고 보는 거예요. 자, 우선 여기 아픈 거 어떤가 좀. 네, 괜찮아요. 괜찮아요. 와. 자, 선생님 이제 혹시 거기가 아프려고 하게 되면은 지금 제가 이렇게 하니까 아프시죠? 여기가 아프실 거예요. 이걸 이렇게 풀어주게 되면 여기가 한 5년, 10년 동안 안 아플 겁니다. 나이로 완전히 뭐. 자, 이제 이명. 지금 귀에서 소리가 나오고 계신가요? 네, 약간 조금씩 나요. 오늘은 좀 덜하네요. 오늘은 겁먹고 도망갔나 보다. 겁먹었나 봐요. 오늘은 주로 어떤 소리가 났습니까? 글쎄요, 크게 신경 안 쓰니까 어떨 때는 좀 심할 때는 매미 소리 나고 어떤 때는 좀 또 물소리도 나고. 매미 소리 날 때, 물소리 날 때. 자, 소매 좀 걷어 올려 보세요. 지금 선생님 소리가 지금도 나오고 있는 거죠? 예, 약간 나고 있어요. 약하게. 지금 이분은 귀에서 소리가 난다고 하는데 귀는 손보지 않고 어디를 손봐요? 손을 손보네. 이걸 이렇게 시계. 자, 귀에서 소리 나는 거 좀 한번 확인해 보세요. 귀에 소리 나는 거. 네, 아직 조금씩. 앞에 남아 있습니까? 자, 저 좀 보시고요. 어휴, 술 한잔 하신 것 같아. 네. 한잔 하셨어요? 맨날 드셔가지고. 귀에 소리 나는 거 좀 어떠세요?
아직까지도 조금 나고 있어. 자꾸 남아있어요. 자, 선생님, 이렇게 손에서 제거할 수 있거든요. 네. 손에서 제거한 자리가 이 자리, 예. 이 자리에서 손에서 이렇게 제거할 수가 있고, 예. 근데 또 이렇게 손에서 할 수 있는 방법도 있지만, 또 귀 옆에서 할 수 있는 방법도 있고, 이게 이제 제 생각에는 우리 선생님이 그 구안화사가 왔지 않습니까? 네. 구안화사 왔던 것이 아직 살짝 남아있어요. 살짝 남아있고, 자, 차렷 한번 해보시고, 차렷하고, 고개가 평상시 이렇게 숙여지시죠? 네, 좀 그렇죠. 이렇게 좀 예. 많이 좀 숙여지시는 것 같아요. 여기 많이 아프신가요? 아유, 이거 안 아프시고요. 여기 자주 많이 해주세요, 이거. 특히 이쪽. 네. 이쪽 많이 해주세요, 이거. 소리 어떤가 좀 봐보세요. 소리가 많이 줄었어요. 완전히 줄였어요. 아, 소리가 목에서 나나 보다. 목에서 이렇게 올라오나 보다. 자, 보세요. 이렇게 손에서 지금 제가 이번 손에서 이게 3초 경락이라고 해가지고 3초를 이렇게 딱 혈자리 5개만 잡았거든요. 이렇게 혈자리 5개만 잡아도 이분이 이제 막 완화되기 시작을 해요. 근데 여기서 끝나는 것이 아니고 이분이 소리가 목에, 이분은 제가 봤을 때 자, 차렷 한번 해보세요. 차렷하고 계시면은 저를 보시고 보게 되면은 목이 기울었어. 이게 딱 이게 일자가 되는 게 아니라 목이 예, 왼쪽으로 기울었어. 저 몸이 끼운 거하고 이분 소리 나는 거하고 관계가 있어요. 이분이 목만 끼운 것이 아니고 목만 기울어진 것이 아니고 지금 아마 여기 턱관절도 살짝 빠졌을 가능성이 있다고 봐요. 뭐가? 턱관절. 턱관절 빠진 것은 집어넣는 방법이 되게 쉬워요. 비슷하단 말이에요. 그러니까는 뼈가 빠지거나 하는 걸 근육이 다 잡아주거든. 나이를 먹으니까 운동해요, 안 해요? 네. 네. 손 운동은 많이 해. 술 먹으면서 한 잔. 운동이 거의 여기서 끝나는 거야. 그러다 보니까는 여러 근육들이 이제 이완되기 시작해. 근육이 튼튼한 것들이 이제 이완되기 시작하는 거야. 이완되기 시작하면서 뼈를 딱 잡아줘야 되는데 잡고 있던 것들이 놔주기. 이해가시죠? 네. 당연한 거죠? 네. 이거 당연한 거란 말이야, 이게. 근데 어느 날 병원 가가지고 제가 턱관절이 빠졌어요. 턱관절 빠졌을 때 병원 가지 말고 아 한 다음에 아 하는 거야. 하니까 외국어는 탁 튀어나와. 탁 튀어나와. 튀어나오죠? 거길 보고 하관이라고 하는 거야. 거길 보고 하관이라고 하거든. 하관 잡아가지고 이렇게 눌러주시는 거야. 자, 하관 잡아가지고 아프면은 지금 턱 관절이 빠지고 있는 거예요. 그리고 악관절이라고 하는데 악관절이 빠지는 거야. 자, 요렇게 해주시게 되면요. 요거 하루에 한 2, 3분만 일주일만 하세요. 그럼 턱이 딱 돌아와. 지자로 딱 돌아와. 딱 돌아오고 귀에서 나는 소리가 없어져. 아, 턱관절이 빠져도 소리가 나는 거구나. 소리가 나는 것이 우리 선생님 같은 경우는 지금 목이 왼쪽으로 살짝 기울어 있거든요. 이분 같은 경우는 왼쪽으로 목이 기운 거를 그걸 세워줘야 돼. 자, 선생님 한번 일어나셔가지고 차렷 한번 해보세요. 차렷. 그렇지. 아니. 걸으실 앞에서. 아니. 이쪽에 서셔가지고 차렷. 편하게 차렷 한번 해보세요. 그걸 보시게 되면은 이쪽 목하고 이쪽 목하고 두께가 엄청나게 차이가 나. 이쪽 목 두께보다는 여기가 한 4배, 5배 돼. 즉 이쪽 근육이 하여튼 뭐가 틀어져 있는 거야. 자, 지금 현재 여기서부터 머리가 살짝 왼쪽으로 틀어져 있거든. 저 틀어지는 걸 막기 위해서 얘가 막고 있고 그러면서 근육이 발달하는 거야. 이게 머리가 되게 무거워요. 근데 한쪽으로 틀어지고 있잖아. 그러니까는 반대쪽에서 이 머리가 빠져나가지 못하게 얘가 이 근육이 커지는 거야. 막고 있는 근육이. 이해가셨나요? 지금 현재 이 선생님 같은 경우는 영상 속에서 보게 되면은 일단 여기 뼈도 여기가 월등히 커요. 뼈도 이 2개 뼈를 딱 보게 되면 여기가 월등히 크고 그 다음에 여기도 되게 두꺼워. 자, 뭐냐면은 저쪽을 기우는 걸 얘가 잡고 있는 거야. 분명히 선생님이 이제 불편하다는 말은 하지 않지만 뭔가 좀 이렇게 편하진 않았을 거야. 그 편하지 않았던 걸 저한테 말씀 좀 해주시겠습니까? 별로 크게 못 그래요? 느꼈는데. 그리고 저는 귀에서 소리 나는 거를
없애기보다는 요거 이제 몸을 똑바로 펴주게 되면은 저 귀에 소리 나는 것이 없어질 거다. 자, 귀 소리 지금 어떻습니까? 많이 줄었어요. 많이 줄었죠? 자, 앉으신 다음에 자, 차렷하고 딱 편하게 차렷하고 계세요. 정선 좀 줘보세요. 제가 힘 빼시고 제가 뭐를 할 거냐면 이분 폐를 편하게 해드릴 거야. 뭐를 편하게 해준다고? 폐. 폐를 이분은 귀에서 소리가 난다고 하는데 느닷없이 쓰라고 하더니 목 두께가 뭐 짝짝이라고 말을 하고 머리가 한쪽을 기울었다고 말을 하고 하면서 이제 저는 이제 대충 이제 스캔이 끝났거든. 스캔이 끝났으니까 이분은 뭔지 모르지만 폐 쪽에 문제가 있구나. 문제가 있다고 해서 병원 가가지고 뭐 하는 거 아니에요. 이분이 하여튼 폐 쪽에 무슨 문제가 있으니까는 좀 안 좋아요, 폐가. 안 좋으세요? 어떻게 안 좋죠? 저는 진폐증이 있어요. 진폐증? 폐에 먼지가 꼈다는 건가요? 네. 오. 전에 하시던 일이 어떤 일입니까? 건설. 주로 철거를 많이 하셨구나. 석재. 돌가루를 많이 마셨죠, 옛날에. 차렷하고 한번 해보세요. 자, 어떠세요? 똑같아졌지? 다 들어요. 아이고야. 귀 소리 어떠세요? 소리는 조금 내는 것 같아요. 뭐를 한 거냐면은 저는 이분이 그 석재 일을 했는지 건설 일을 했는지 제가 알 수가 없어. 근데 대충 이제 이분 아까 여기가 이게 되게 두꺼워서 이게 쑥 들어가 있어. 뭐 한 거냐면은 이분이 지금 폐 쪽에 어떤 문제가 왔다고 보는 거야. 그 문제가 어떤 문제인지 제가 알 수는 없어요. 근데 몸을 보고 아는 거예요. 그런 다음에 이제 여기서 딱 보면은 거짓말처럼 뼈 크기가 똑같아졌을 거야. 쏙 들어가 버리거든. 사람 이게 어떻게 뼈가 들어가? 근데 들어가. 저도 왜 그런지 몰라. 하도 하다 보니까 이렇게 되는구나 하는 거 제가 경험에 의해서 제가 아는 거야. 그래서 거짓말처럼 싹 들어가 보자. 자, 차렷 한번 해요. 차렷. 여기서도 툭툭 보이는. 네. 이게 먹고 살려고 하다 보니까 사람이 예리해지는 거야. 응? 자, 한번 선생님 한번 일어서 가지고 이쪽으로 오시죠. 아까는 여기가 되게 두꺼웠어요. 4배, 5배 두꺼웠거든요. 지금 어떠신 것 같아요? 똑같아요. 여기 목젖을 중심으로 해가지고 한번 봐보세요. 같습니까? 네. 그 다음에 이분 아까 여기가 되게 컸거든. 툭쳐나오고. 근데 지금은 똑같아. 자, 저 모습을 보고서 이 모습을 보고서 이분은 이 선생님 같은 경우 오른쪽 폐에 문제가 있겠구나. 문제가 있는 무슨 문제가 있는지 알 수는 없어. 제가 알 수는 없어. 네. 아니 말을 해봤자 제가 무식해가지고 알 수가 없어. 대신에 이쪽 오른쪽에 튀어나왔다는 것을 보고서 그 집어넣으면 되잖아. 그거를 손으로 막 집어넣는 것이 아니라 폐가 여기 있잖아. 오른쪽 폐, 왼쪽 폐. 근데 오른쪽에 문제가 있으니까 자, 이쪽 뭐가 관계되는 게 뭐가 있겠어? 폐잖아요, 폐. 이해가셨죠? 그래가지고 폐를 딱 손봐드린 거야. 근데 아유, 왼쪽에도 오른쪽에도 상관없어요. 그런 건 상관없습니다. 자, 지금 왼쪽을 손봐놨는데 이제 폐만 손보지 않고 이왕 좋게 하면 대장하고 폐가 함께 다니니까 대장을 이렇게 손을 봐보는 거야. 편하게 계시면 돼요. 우리 선생님들은 제가 하는 거 볼 필요 없이 차려하고 계세요. 목을 보시는 거야. 선생님들은 관전 포인트가 목이거든. 목이 밸런스, 왼쪽으로 이렇게 돼 있잖아요. 아까 왼쪽으로 이렇게 돼 있었거든, 목이. 이것이 돌아오는가를 보는 거야. 이 경락은 똑같거든? 한국 사람 경락이나 미국 사람 경락이나 필리핀 사람 경락이나 경락은 똑같은 거예요. 무슨 말씀인지 아시겠죠? 그러니까 경락 같은 거 찾아볼 필요가 없어. 저희가 영상 속에 다 올려드리니까 그 영상을 보고서 그대로 따라 하시면 되는 거니까. 우리 선생님들은 뭐냐면 이분이 왼쪽으로 이렇게 기울어 있던 것이 똑바로 서 있는지 보는 거야. 좀 변화가 있습니까? 정면에서 봐야 돼, 정면에서. 아마 많이 변화가 있을 거예요. 그러면 이분이 이게 딱 똑바로 쓰게 되면은 이분은 이제 귀 소리가 안 나는 거야. 누르고 있잖아, 계속 누르고 있잖아.
누르고 있는데 문제가 안 발생하면 그게 이상한 거예요. 누르고 있는데 문제가 안 발생해. 그게 문제인 거야. 이해가십니까? 네. 왼쪽으로 이렇게 해서 누르고 있는데 나 아무렇지도 않아? 그거 정상이 아니에요. 반드시 문제가 옵니다. 그래서 자, 우리 선생님 귀에 소리 나는 거 좀 어떠십니까? 네, 많이 줄어들었어요. 아직까지 조금은 남아있어요. 조금 남아있는 것은 아마 여기 좀 만져주시고 네. 그렇게 되면은 없어질 거라고 보고 아직은 이분이 구안화사가 왔었거든요. 구안화사가 다 없어지게 되면 그것이 사라질 겁니다. 차렷 한번 해보시고 앞을 보시고 차렷 한번 해보세요. 아직도 기울어 있어. 네, 아직도 기울어 있어요. 많이 아프신가요? 아유, 조금. 한번 차례 한번 해보세요. 지금 많이, 자, 아니 이게 목이 삐뚤어졌는데 목 같은 거 쳐다보지도 않고 목을 조르면 안 되잖아. 목을 제가 이 식으로 눌러버리면 어떻게 되겠어요? 바로 살인자가 됩니다. 그러니까 목은 하지 않고 위가 등 쪽에 있거든. 자, 차례 한번 해보세요. 그래서 이제 이분 같은 경우는 비장하고 위장을 손봐주게 되면 똑바로 쓸 거라고 봐요. 똑바로 쓰게 되면은 몸이 똑바로 서지면서 소리도 안 나게 될 겁니다. 자, 이해 가셨습니까? 자세히 예. 자, 우리 선생님 엘보는 좀 어떠십니까? 괜찮아요. 합격. 기는 아직까지 조금 남은 것 같아요. 네, 그 선생님이 좀 하시고 나중에 비장 배우셔가지고 하시면 됩니다. 네. 합격.